Hey guys, hello everyone. Welcome back to English with Ramesh. Passive voice upayoginchi spoken English chala easy ga ila maatladali ane series lo bhagamga ee roju inko topic ni manam discuss cheyabothunnam. To be plus verb number 3 e vidhanga upayoginchali dani oka context enti adi spoken English lo e vidhanga upayogapadutundi anedi ee roju class lo clear ga telusukune prayatnam cheddam. So class chivar variki chusi channel ki subscribe chesukoni share chese prayatnam cheyandi. Let's get started. Okay, well, see guys, ikkada well meeru serials kaani web series kaani chustu unte meeru oka okati chusi untaru, you might have, you know, come across something. Enti adante serial aipoye mundu ledha web series episode aipoye mundu ikkada to be continued ani istadu. To be continued ante the meaning entante inka konasagavalsi undi, inkano konasagavalsi undi ani artham. To be continued, konasagavalsi undi ani अंटे अदे कांटेक्स्ट लो मनम ई रोज नेर्चुकोबोतुन्नाम. टू बी प्लस वर्ब नंबर थ्री. वर्क पूर्ति कावाल्सि उंदी अंटे एट्ला चेप्पाली, प्राजेक्ट अनौंस चेयवाल्सि उंदी अंटे एट्ला चेप्पाली, टीका इव्वाल्सि उंदी अंटे एट्ला चेप्पाली. सो इवन्नी कूडा मनम पैसिव लो चाला सिंपल मैनर लो तेलुसुकुंदाम. इक्कड अन्नी वर्ब नंबर थ्री प्रोवाइड चेशानु. इक्कड टू बी विद एव्री सेंटेंस ऑफ कोर्स. इक्कड फस्ट थिंग वच्चेसि द सीरियल. ओके, लेट मी गो फॉर एग्जांपल्स. द सीरियल, सीरियल अनेदि सिंगुलर काबट्टी इज उपयोगिस्तुन्नानु. बी फॉर्म्स उपयोगिस्तां, ऑफ कोर्स पर्टिक्युलर बी फॉर्म्स उपयोगिंचडं जरुगुतुंदि. द सीरियल इज टू बी कंटिन्यूड अंटे ई सीरियल एदैते उंदो अदि कोनसागवलसि उंदि अनि अर्थं. द सीरियल इज टू बी कंटिन्यूड अंटे सीरियल कोनसागवलसि उंदि. ओके, मनी हैस्ट second series is to be released. Money Heist second series undi kada, adi release kavalsi undi ani cheppadu. Second season, sorry, Money Heist second season undi kada, is to be released ante inka release kavalsi undi, release kavalsi undi. Well, the project is to be completed. Polavaram is to be completed ante polavaram poorthi kavalsi undi. లేదా కాళేశ్వరం ఇస్ టు బి కంప్లీటెడ్ అంటే కాళేశ్వరం పూర్తి కావాల్సి ఉంది అని అర్థం. ఓకే, వెల్ ఇక్కడ ద వర్క్ ఇస్ టు బి డన్ అంటే పని అయిపోవాల్సి ఉంది, పని పూర్తి కావాల్సి ఉంది. ఎనీవే మనము యూనో అడుగుతుంటాం ఆఫీస్ లో కొలీగ్స్ తో, ఇస్ యువర్ వర్క్ డన్ అంటే నీ పని అయిపోయిందా, ఇంకా అయిపోలేదు, టు బి కంప్లీటెడ్ అంటాం అంటే ఇంకా పూర్తి కావాల్సి ఉంది. To be completed, పూర్తి కావాల్సి ఉంది ఈ విధంగా. Well, ఇక్కడ the files are to be signed అంటే ఆ ఫైల్స్ ఏవైతే ఉన్నాయో అవి సంతకం పెట్టాల్సి ఉంది. ఇక్కడ ఫైల్స్ అంటే ప్లూరల్ కాబట్టి నేను ఏం తీసుకున్నా, బి ఫామ్ ఆర్. మనకు తెలుసు ఐ తో యామ్ ఉపయోగిస్తాము, హీ షీట్ అయితే ఈజ్, వి యు దే అయితే ఆర్ ఉపయోగిస్తామని తెలుసు. ద ఫైల్స్ అనేది ప్లూరల్ నౌన్, ప్లూరల్ నౌన్ కాబట్టి ఇక్కడ ఆర్ ఉపయోగించాలి. ద ఫైల్స్ ఆర్ టు బి సైన్డ్ అంటే ఆ ఫైల్స్ సంతకం చేయాల్సి ఉంది. ఎట్ ఉపయోగిస్తాము కొన్నిసార్లు, ఎట్ టు బి సైన్డ్ అంటే ఇంకను సంతకం చేయవలసి ఉంది. ఓకే, ఎట్ ఉపయోగిస్తాము ఏంటి అంటే ఇది ఎట్, ఎట్ టు బి. వెల్ ఇక్కడ ఎట్ అంటే ఇంకను. ద వ్యాక్సిన్ ఈస్ టు బి గివెన్, ద వ్యాక్సిన్ ఈస్ ఎట్ టు బి గివెన్ అంటే వ్యాక్సిన్ ఇవ్వవలసి ఉంది అని అర్థం. వ్యాక్సిన్ ఈస్ టు బి గివెన్ ఫ్రమ్ టుమారో ఆన్వర్డ్స్, రేపటి నుండి వ్యాక్సిన్ ఇవ్వవలసి ఉంది. ఈ విధంగా చెప్తాం. అలాగే ఎక్స్క్యూజ్ మీ, షూటింగ్స్ ఆర్, షూటింగ్స్ అనేది ప్లూరల్ నౌన్ కాబట్టి ఆర్ అనే బి ఫామ్ ఉపయోగిస్తున్నా. షూటింగ్స్ ఆర్ టు బి క్యాన్సిల్డ్, సమ్ ఆఫ్ ద షూటింగ్స్ హ్యావ్ ఆల్ ఆల్రెడీ బీన్ క్యాన్సిల్డ్ అండ్ సమ్ ఆఫ్ దెమ్ యెట్ టు బి క్యాన్సిల్డ్. కొన్ని ఆల్రెడీ క్యాన్సిల్ అయిపోయినాయి, ఇంకా కొన్ని క్యాన్సిల్ కావాల్సి ఉంది, క్యాన్సిల్ చేయవలసి ఉంది అని చెప్పడానికి ఏమని చెప్తాము, షూటింగ్స్ ఆర్ టు బి క్యాన్సిల్డ్ అంటే క్యాన్సిల్ చేయవలసి ఉంది, లేదా యెట్ టు బి క్యాన్సిల్డ్ అంటే ఇంకను క్యాన్సిల్ చేయవలసి ఉంది అని అర్థం. అలాగే ఎగ్జామ్స్ ఆర్ టు బి క్యాన్సిల్డ్ అంటే పరీక్షలు రద్దు చేయవలసి ఉంది, లేదా ఎగ్జామ్స్ ఆర్ టు బి పోస్ట్ పోన్డ్ అంటే పరీక్షల్ని వాయిదా వేయవలసి ఉంది అని చెప్పడానికి ఇట్లా.
అలాగే చూస్తే మూవీస్ ఆర్ టు బి రిలీజ్డ్ మూవీస్ ఆర్ టు బి రిలీజ్డ్ యు నో దే ఆర్ బీయింగ్ పోస్ట్పోన్డ్ అండ్ పోస్ట్పోన్డ్ డ్యూ టు కరోనా ఫస్ట్ వేవ్ అండ్ సెకండ్ వేవ్ రైట్ సో సమ్ ఆఫ్ ద మూవీస్ ఆర్ యెట్ టు బి రిలీజ్డ్ కొన్ని మూవీస్ ఇంకా రిలీజ్ కావాల్సి ఉంది రిలీజ్ చేయవలసి ఉంది వాట్ ఎవర్ ఓకే ఇట్లా చెప్తాం అలాగే ద మ్యాటర్ ఆర్ ద టాపిక్ ఈజ్ టు బి డిస్కస్డ్ అంటే ఆ విషయాన్ని చర్చించాల్సి ఉంది అని అర్థం ద మ్యాటర్ ఈజ్ టు బి డిస్కస్డ్ అంటే ఆ విషయాన్ని చర్చించాల్సి ఉంది అని చెప్పుకోవడం అలాగే మోస్ట్ ఆఫ్ ద టైమ్స్ హ్యావ్ యూ హ్యాడ్ లంచ్ అని అడుగుతాం కదా ఫ్రెండ్స్ ని లంచ్ చేసావా అంటే ఎలా అడగాలి హ్యావ్ యూ హ్యాడ్ యువర్ లంచ్ లేదా హ్యావ్ యూ హ్యాడ్ లంచ్ అని అడుగుతుంటాం అంతే తప్ప హ్యాడ్ యువర్ లంచ్ అని కాదు అది తప్పు హ్యావ్ యూ హ్యాడ్ యువర్ లంచ్ అని మాత్రమే అడగాలి అలా అడిగినప్పుడు చెప్తాము నో ఐ హావెంట్ నో ఐ హావెంట్ యెట్ ఇంకా చేయలేదు టు బి టేకెన్ అంటే తీసుకోవాల్సి ఉంది టు బి టేకెన్ అంటే ఇంకా చేయవలసి ఉంది అని అర్థం ఓకే టు బి హ్యాడ్ అంటే ఇంకా చేయవలసి ఉంది అని చెప్పడానికి ఓకే ఈ విధంగా మనం ఏంటి టు బి ప్లస్ వర్బ్ నెంబర్ త్రీని చాలా యునో మోస్ట్ ఆఫ్ ద టైమ్స్ వి యూజ్ దిస్ వాట్ డు వి కాల్ స్ట్రక్చర్ ఇన్ స్పోకెన్ లాంగ్వేజ్ ఇది చాలా ఎక్కువ సార్లు ఉపయోగిస్తుంటాం మనం ఓకే పని అయిపోయింది అంటే నో టు బి కంప్లీటెడ్ అయిపోవాల్సి ఉంది సబ్మిట్ చేసినవా నో టు బి సబ్మిటెడ్ సబ్మిట్ చేయవలసి ఉంది ఓకే ఇట్లా అండ్ వాట్ ఎవర్ సో మెనీ థింగ్స్ వీ కెన్ ఫ్రేమ్ రైట్ టు బి డన్ యునో టు బి బ్రాట్ అంటే తీసుకోవాల్సి ఉంది యునో టు బి గివెన్ ఇవ్వవలసి ఉంది సో మెనీ ఎగ్జాంపుల్స్ టు బి పోస్ట్ పోన్ ఇంకా పోస్ట్ పోన్ చేయవలసి ఉంది నో టు బి ఇన్వైటెడ్ ఇన్వైట్ చేయవలసి ఉంది ఇట్లా అలాగే వీటిని క్వశ్చన్ చేయడం అనేది ఇంకా చాలా ఈజీ ఏం చేస్తాం ఇక్కడ ఉన్న బి ఫామ్ తీసుకొచ్చి ముందు రాస్తే ఫర్ ఎగ్జాంపుల్ ఈజ్ ద సీరియల్ టు బి కంటిన్యూడ్ సీరియల్ కొనసాగవలసి ఉందా ఈజ్ ద సీరియల్ యెట్ టు బి కంటిన్యూడ్ ఇంకా కొనసాగవలసి ఉందా సీరియల్ ఈజ్ ద ప్రాజెక్ట్ టు బి అనౌన్స్డ్ ప్రాజెక్ట్ అనౌన్స్ చేయవలసి ఉందా ఈజ్ ద ప్రాజెక్ట్ టు బి క్యాన్సిల్ చేయవలసి ఉందా ఈజ్ ద వర్క్ టు బి డన్ పని పూర్తి కావాల్సి ఉందా ఆర్ ద ఫైల్స్ టు బి సైన్డ్ ఫైల్స్ సంతకం కావాల్సి ఉందా ఈజ్ ద వ్యాక్సిన్ టు బి గివెన్ వ్యాక్సిన్ ఇవ్వవలసి ఉందా ఇట్లా మనం క్వశ్చన్ చేయొచ్చు అలాగే వాటికి ఆన్సర్స్ కూడా మనం ప్రొవైడ్ చేయొచ్చు సో గైస్ ఇవన్నీ కూడా మీరు యూజ్ చేసే ప్రయత్నం చేయండి ప్యాసివ్ వాయిస్ యొక్క సోఫిస్టికేటెడ్ ఫీచర్ ఏంటంటే ఇట్ విల్ హెల్ప్ యువర్ లాంగ్వేజ్ రీచ్ టు ద నెక్స్ట్ లెవెల్ మీ లాంగ్వేజ్ స్టైల్ ని మొత్తం మార్చేస్తుంది ప్యాసివ్ వాయిస్ అనేది ఓకే టెన్సెస్ తో బిగినర్స్ ఎవరైతే ఉంటారో ఎప్పుడు నేర్చుకునే వాళ్ళు అయితే టెన్సెస్ తో దే కెన్ మేనేజ్ బట్ యునో ఫర్ దోస్ హూ వాంట్ టు స్పీక్ హూ వాంట్ దేర్ ఇంగ్లీష్ టు బి అడ్వాన్స్డ్ దే హ్యావ్ టు యూస్ దిస్ ప్యాసివ్ వాయిస్ ఇన్ టు దేర్ కమ్యూనికేషన్ లాంగ్వేజ్ కమ్యూనికేటివ్ లాంగ్వేజ్ ఖచ్చితంగా ప్యాసివ్ వాయిస్ ఉపయోగిస్తే ఇట్ చేంజెస్ యువర్ లాంగ్వేజ్ రైట్ ఎనీవే గైస్ థ్యాంక్స్ అలాట్ ఫర్ వాచింగ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ సీ యూ ఇన్ ద నెక్స్ట్ క్లాస్ బై ఫర్ నౌ